Vanakkam, Namaskaram, Swagatam, and thank you all for coming. Thank you for taking your time and coming to support us. Thank you to all the press members and friends. Thank you. So this is a very ambitious project. In the padam we started with a single thought process. I'll talk about the movie. Movie பத்தி சொல்லலாம். Okay. So this started with a simple process, ஒரு சின்ன thought process. என்னன்னா நம்ம நிறைய ஜாதி, மதம், இனம், மொழி, லாங்குவேஜ் அப்படின்னு நிறைய விஷயமா பிரிஞ்சிருக்கோம். பட் ஒரு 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 ஏதோ ஒரு டிசாஸ்டர் வரப்ப, ஃபார் எக்ஸாம்பிள் ஒரு ஃப்ளட் வரப்ப, ஒரு லேண்ட்ஸ்லைடு வரப்ப, இது எல்லாத்தையும் தூக்கி போட்டு நம்ம எல்லாரும் ஒன்னா சேர்ந்து ஒரு ஃபேமிலி ஆயிடுறோம். ஹியூமனிட்டி தான் அங்க ஃபர்ஸ்ட்ல இருக்கு. பட் நார்மலா இருக்கப்ப நம்ம பொதுவாக அப்படி இருக்கிறது இல்லை, எல்லாம் அடிச்சுக்கிட்டு இருக்கோம். அப்ப நார்மலா இருக்கப்போ எல்லாம் ஒன்னா இருந்தா எவ்வளவு நல்லா இருக்கும் அப்படிங்கிற தாட் ப்ராசஸ் தான் இந்த படத்தோட தாட் ப்ராசஸ். அண்ட் தேங்க்ஸ் அவர். ஸோ அதுதான் இந்த தாட் ப்ராசஸ். அண்ட் இந்த டிசாஸ்டர் என்னவா இருக்கலாம் அப்படிங்கிறப்ப வி டிசைடட் டு ஓகே, இது ஒரு வேர்ல்டு வாரோட பேக்ராப்ல இருந்தா எப்படி இருக்குங்கிற இதுல ஸ்டார்ட் ஆன ஐடியா இது. அண்ட் தென் இட் வாஸ் அ வெரி ஆம்பிஷியஸ் ப்ராஜெக்ட். அண்டில் நவ் நாங்க பண்ணதுலே எனக்கு பர்சனலா நான் நடிச்சதுலேயே இருக்கிறதுலே ஒரு பெரிய ஸ்கேலாகவும் சரி, காஸ்ட் க்ரூன்னு ஒரு பெரிய சைஸ் படம் இது. ஸோ ஒரு ஆம்பிஷியஸான ப்ராஜெக்டா இதை ஸ்டார்ட் பண்ணோம். அண்ட் இன்னைக்கு கிட்டத்தட்ட இது ஒரு எல்லாம் ஃப்ரெண்ட்ஸா சேர்ந்து வெப் ஆஃப் தமிழ் என்டர்டைன்மெண்ட். ஏன்னா ஒரு பெரிய ரிஸ்க் எடுக்கிறப்ப அது இன்னொருத்தர் எடுக்க முடியாது, நம்மளே தான் எடுத்துக்கணும். ஸோ அதனால எங்க டீம் கூட சேர்ந்து வி பில்ட் டீம் ஓவர் தீஸ் இயர்ஸ். ஃப்ரம் இண்டிபெண்டன்ட் மியூசிக் ஸ்டார்ட் பண்ணதுல இருந்து இப்போ வரைக்கும் வி ஹேவ் ஃப்ரெண்ட்ஸ் த்ரூ அவுட் அவர் கெரியர். ஸோ வி பில்ட் ஹிப் ஆஃப் தமிழ் என்டர்டைன்மெண்ட். அண்ட் அதோட முதல் எங்க கம்பெனியோட எங்க ஃப்ரெண்ட்ஸ் எல்லாம் சேர்ந்து உருவாக்குன இந்த கம்பெனியோட முதல் படமா கடைசி உலக போர் we are releasing it on September 20th, அதாவது நாளான்னைக்கு. ஸோ இதுதான் இந்த படத்தோட பேக்ராப். அண்ட் இந்த படத்துல நிறைய ஆர்டிஸ்ட் நடிச்சிருக்காங்க. நட்டி சார், நாசர் சார், ஹரிசுத்தமண்ணா, அனகா, குமரவேல் சார், முனீஷ்காந்த் சார், சிங்கம்புலி. அவங்களாம் இப்போ மகாராஜாவில் நீங்க பார்த்துருப்பீங்க. முனீஷ்காந்த், சிங்கம்புலி. ஐ திங்க் தட் மூவி இங்க நல்லா பண்ணுச்சுன்னு கேள்விப்பட்டேன். ஸோ இது மாதிரி ஒரு பெரிய ஸ்டார் காஸ்டே இருக்காங்க இந்த படத்துல. அண்ட் இந்த படம் என்னன்னா ஒரு வார் டைம்ல என்ன நடக்குது, இந்த இந்த நம்ம ஊர்ல என்ன நடக்குது ஒரு வேர்ல்டு வார் வரப்பங்கிறதா இந்த படத்தோட இது. அண்ட் நிறைய பேட்டில் சீக்வன்சஸ், நிறைய ஆக்ஷன் இருக்கு. பட் அதை தாண்டி பயங்கர என்டர்டெயின்மெண்டான, ஃபன்னான, ஒரு சின்ன தாட் கொடுக்கக்கூடிய ஒரு தாட் ப்ரொவோக்கிங்கான மூவி. அண்ட் எல்லாரும் பார்த்து என்ஜாய் பண்ணலாம். இட் இஸ் கோயிங் டு பி அ என்டர்டெய்னிங் மூவி. அண்ட் ஆல்ரெடி கேரளால ஓணம் ரிலீசஸ் படங்கள் வந்திருக்கு, நல்லா வேற போயிட்டு இருக்கு. ஏஆர்எம்ஓ கிஷ்கிந்தா காண்டம்ல ரொம்ப நல்லா போயிட்டு இருக்கேன். ஸோ அந்த டைம்ல இந்த படம் ஒரு ஒரு செலக்ட் தியேட்டர்ஸ்ல பிக் ட்ரீம்ஸ் தான் இதை டிஸ்ட்ரிபியூட் பண்ண போறாங்க. ஸோ எங்க படத்தை நீங்களும் எங்க படத்தையும் பார்த்து சப்போர்ட் பண்ணுங்க அப்படிங்கிறது ஐ வுட் லவ் டு கன்வே டு மை கேரளா ஃப்ரெண்ட்ஸ் அண்ட் ஃபேன்ஸ். ப்ரெஸ் நீங்க கொண்டு போய் அதை சேர்ப்பீங்கன்னு நம்புறோம். ஸோ இது ஒரு பெரிய ட்ரீம். தமிழ்நாட்டில் வேர்ல்டு வைட் தமிழ்ல நிறைய இடங்கள்ல ரிலீஸ் ஆகுது, கேரளால செலக்ட் தியேட்டர்ஸ்ல, பட் எல்லாமே நல்ல பிரைம் லொகேஷன்ஸ்ல இருக்கிற தியேட்டர்ஸ்ல ரிலீஸ் ஆகுது. அண்ட் இந்த படம் எப்படி ரிசீவ் ஆக போகுதுன்னு பார்த்து கண்டிப்பா இது இன்னும் பெருசா ஸ்கிரீன்ஸ் இன்க்ரீஸ் ஆகுங்கிறது நான் நம்புறேன். அண்ட் கண்டிப்பா இது ஒரு தியேட்டர் எக்ஸ்பீரியன்ஸ் படமா இருக்குங்கிறதுல we are very very confident. Why அப்படின்னா this movie is shot in ultra wide screen format. அதாவது லெஃப்ட் ரைட் உங்களுக்கு எக்ஸ்ட்ரா ஃபீல்ட் ஆஃப் வியூ இருக்கிற மாதிரி இருக்கும் நீங்க படம் பாக்குறப்ப. ஸோ தியேட்டர்ல நீங்க உட்காந்து பாக்குறப்ப உங்களுக்கு ஒரு இமர்சிவ் எக்ஸ்பீரியன்ஸ் கிடைக்கும் இந்த படத்தை. ஸோ அதுக்காக நாங்க ஒரு விண்டேஜ் லென்ஸ் யூஸ் பண்ணோம், அனமார்பிக் லென்சஸ்ல ஷூட் பண்ணோம். ஸோ சவுண்ட் டிசைன் ஒர்க் பண்ணியிருக்கோம். ஸோ டால்பி அட்மாஸ்ல பாத்தீங்கன்னா இன்னும் சூப்பர் எக்ஸ்பீரியன்ஸா இருக்கும். படம் எல்லாம் தாண்டி எக்ஸ்பீரியன்ஸாவே இந்த படம் ரொம்ப நல்லா இருக்குங்கிறத we are very confident. And so please come and support us. Thank you for coming, all of you taking your time to come to the press meet. Also, please take your friends to the theaters and enjoy the movie. Thank you so much, Adi, and we all wish you all the best. So, Harish sir, again, you're a cinema, a police character, or similar or a police character, or a military character. So, please tell us more about the character. So, first of all, എല്ലാവർക്കും അറിയാം ARM ഒരു വലിയ വിജയം കഴിഞ്ഞ നല്ലോണം ഓടിക്കൊണ്ടിരിക്കുകയാണ്. സോ ഇവിടെ നിങ്ങളെല്ലാവർക്കും താങ്ക്സ് പറയും. ഒരുപാട് നന്ദി.
ബിക്കോസ് നിങ്ങളെ സിനിമയെ പറ്റി പ്രൊമോട്ട് ചെയ്തത് ഒരുപാട് ഇറ്റ് റിയലി ഹെൽപ് അസ്. ആൻഡ് ഇപ്പം എനിക്ക് ഭയങ്കര സന്തോഷം. ഇത് ആദ്യമായിട്ടാണ് ഇങ്ങനെ കോൺസിക്യൂട്ടീവ് വീക്കില് എന്റെ 2 പടം, ഒന്ന് മലയാളത്തിൽ ARM on 12 ആൻഡ് on September 20th കടൈസി ഉലകപ്പോൾ നമ്മൾ ഇങ്ങനെ റിലീസാവുന്ന ഒരുപാട് സന്തോഷം. എപ്പോഴും ഒരു നല്ല കഥയിൽ ഒരു കഥാപാത്രം ചെയ്യുന്നതെന്ന് പറയുന്നത് ഭയങ്കര ഫുൾഫില്ലിംഗ് ആണ്, ഭയങ്കര സാറ്റിസ്ഫൈങ് ആണ്. എല്ലാവരും ചോദിക്കും എപ്പോഴും യൂണിഫോം ആണല്ലോ എന്ന് ചോദിക്കും. പക്ഷെ ഇതിൽ ഉള്ള യൂണിഫോം, ആ ക്യാരക്ടർ ഒരു വേരിയേഷൻ ഉണ്ടാവുമെന്ന് എനിക്ക് തോന്നുന്നുണ്ട്. ബിക്കോസ് ആദ്യം ഇതിനെ വിളിച്ചപ്പോൾ ഞാൻ പറഞ്ഞു ഇങ്ങനെ ടോപ്പ് ക്യാരക്ടേഴ്സ് ഞാൻ ഇങ്ങനെ വേണ്ടെന്ന് പറഞ്ഞുകൊണ്ടിരിക്കുകയാണ്. പക്ഷെ പുള്ളിക്കാരൻ ആ ക്യാരക്ടറിന്റെ ആർക്ക് പറഞ്ഞപ്പം എനിക്ക് ഭയങ്കര ഇൻട്രസ്റ്റിംഗ് ആയിട്ട് തോന്നി. സോ ഇതിലൊരു പ്രഭ്ജോത് സിംഗ് എന്ന് പറയുന്ന ഒരു ക്യാരക്ടറാണ് ചെയ്തിരിക്കുന്നത്. ഈ സിനിമ എനിക്ക് ആദ്യം നട്ടി തുണി എന്ന് പറയുന്ന സിനിമ മുതൽ എനിക്കറിയാം. ആ സിനിമയിലായിരുന്നു ഒരുമിച്ച് അഭിനയിച്ചത്. അത് കഴിഞ്ഞിപ്പോ ഈ സിനിമ. സോ പുള്ളിക്കാരൻ്റെ കൂടെ പോകുന്നത് ഭയങ്കര ഒരു ജോളി വൈബാണ്. ഒരു സിനിമ സെറ്റ് എന്ന് പറയുന്നതിനെക്കാട്ടും ഒരു കുറച്ച് കൂട്ടുകാരെല്ലാവരും കൂടെ ഒരുമിച്ച് ഒരു ലൈക്ക് മൈൻഡഡ് പീപ്പിൾ കം ഫോർ ഒറ്റ ഒരു ഗോൾ ടു മേക്ക് എ ഗുഡ് ഫിലിം എന്ന് പറയുന്ന അങ്ങനത്തെ ഒരു മൈൻഡ് സെറ്റാണ്. ഇപ്പം എക്സ്പീരിയൻസ് വാസ് റിയലി ഗുഡ്. ഭയങ്കര ഫിസിക്കലി ഡിമാൻഡിങ് ആയിരുന്നു. സിനിമയിൽ ഒരുപാട് ആക്ടേഴ്സ് ഉണ്ട്. ആദ്യയുടെ ഫസ്റ്റ് പ്രൊഡക്ഷൻ, ഡയറക്ഷൻ ഉണ്ട്, ആക്ടിങ് ഉണ്ട്. പക്ഷെ പുള്ളിക്കാരനെ ഇതൊന്നും ഒരു ഓക്കെ മ്യൂസിക് ഷോ ഇതൊന്നും പുള്ളിക്കാരന് ഭയങ്കര എളുപ്പത്തിലാണ് ചെയ്തത്. അതെങ്ങനെയാണ് പുള്ളിക്കാരൻ ചെയ്യുന്നതെന്നുള്ളത് എനിക്കറിയില്ല. പക്ഷെ ഐ തിങ്ക് he does it with ease. അപ്പം ഇതൊരു കമേഴ്ഷ്യൽ സിനിമയാണ്. പക്ഷെ ഈ കമേഴ്ഷ്യൽ സിനിമയിൽ എപ്പോഴും പുള്ളിക്കാരന്റെ സിനിമയിൽ ഒരു പ്രവാദിയുടെ സിനിമയിൽ എപ്പോഴും ഒരു സോഷ്യൽ കണ്ടന്റ് ഒന്നും ഉണ്ടാവും, ഒരു അണ്ടർലൈനിങ് ഒരു മെസ്സേജ്. അല്ലെങ്കിൽ പുള്ളിക്കാരൻ എപ്പോഴും ഒരു സോഷ്യലി റെസ്പോൺസിബിലിറ്റി എടുക്കുന്ന ഒരാളാണ്. സോ ഈ സിനിമയിലും അങ്ങനത്തെ സാധനങ്ങളുണ്ടാവും. പൊളിറ്റിക്കൽ സറ്റയറുള്ള ഒരു സിനിമയാണ്. പക്ഷേ ഇറ്റ് ഇസ് ഡെഫിനറ്റ്ലി എ കമേഴ്ഷ്യൽ ഫിലിം. ഫൺ, ആക്ഷൻ, ഭയങ്കര സ്ക്രീനിൽ ഇങ്ങനെ നിറഞ്ഞു നിൽക്കുന്ന, നമ്മൾ ഇംഗ്ലീഷ് ഹോളിവുഡ് ഫിലിംസിലൊക്കെ നമ്മൾ ഈ ബോംബ് ബ്ലാസ്റ്റിംഗ് സാധനങ്ങൾ കുറെ കണ്ടിട്ടുണ്ടാവും. സോ എനിക്ക് തോന്നുന്നു ആദ്യമായിട്ട് ഹിപ്പ് ഹോപ്പ് ചെയ്യുന്ന ഈ സിനിമയിൽ ഭയങ്കരമായിട്ട് അത് ഓൾമോസ്റ്റ് ആ ഒരു ക്വാളിറ്റിയിലേക്ക് പുള്ളിക്കാരൻ ചെയ്തിട്ടുണ്ടെന്നാണ് എനിക്ക് തോന്നുന്നത്. ആൻഡ് ഈ സിനിമ വിജയിക്കണം. ഇതുപോലെ നല്ല നല്ല സിനിമകൾ ആദ്യം ചെയ്യണം. ആൻഡ് വിഷിംഗ് ദ ഹോൾ ടീം ഓൾ ദ വെരി ബെസ്റ്റ്. ആൻഡ് സിനിമ കണ്ടിട്ട് നിങ്ങൾക്ക് ഇഷ്ടപ്പെട്ടാൽ നിങ്ങൾ അതിനെക്കുറിച്ച് എഴുതുക, നിങ്ങളുടെ ഫ്രണ്ട്സ് ഫാമിലീസിനോട് പറയുക, തിയേറ്ററിൽ വന്ന് സിനിമ കാണാൻ പറയുക. ബിക്കോസ് എപ്പോഴും ഒരു നല്ല സിനിമയിൽ നിങ്ങൾ എപ്പോഴും സെലിബ്രേറ്റ് ചെയ്തിട്ടുണ്ട്. ഐ എം ഷുവർ ഈ സിനിമ നിങ്ങൾക്ക് ഇഷ്ടപ്പെടുന്ന എനിക്ക് ഉറപ്പുണ്ട്. നിങ്ങൾ സിനിമ കണ്ടിട്ട് പറയുക. താങ്ക് യു. താങ്ക് യു സർ, താങ്ക് യു സോ മച്ച്. ഞാനും ഓൾറെഡി ഒരു ഹ്യൂജ് സക്സസ് ആണ്. അതുപോലെ തന്നെ ഈ സിനിമയും സാറിന്റെ കരിയറിൽ ഒരു വലിയ സക്സസ് ആയി മാറട്ടെ എന്ന് ആത്മാർത്ഥമായിട്ട് വിഷ് ചെയ്യുന്നു. അപ്പൊ അതിനകത്ത് പോസ്റ്റേഴ്സ് കാണുമ്പോൾ തന്നെ അറിയാനായിട്ട് പറ്റും വളരെ ബോൾഡ് ആയിട്ടുള്ള ഒരു ക്യാരക്ടറാണ് ഇതിനകത്ത് എനിക്ക് ഹാൻഡിൽ ചെയ്തിരിക്കുന്നത്. നമ്മൾ എല്ലാവരും തന്നെ ആദിയുടെ ഫാൻസ് ആണ്, അല്ലെ? ആദിയുടെ സോങ്സിന്റെ ഫാൻസ് ആണ്. സോ ഫോർ ദ വെരി ഫസ്റ്റ് ടൈം വെൻ യു ഗെറ്റ് എ കോൾ ഫ്രം ആദി ഈ ഒരു സിനിമയെ കുറിച്ച് പറഞ്ഞുകൊണ്ട് വന്നപ്പോ വാട്ട് വാസ് ദ ഫസ്റ്റ് തിങ് ദാറ്റ് കെയിം ടു യുവർ മൈൻഡ്? ഐ മീൻ ഒരു യെസ് പറയാനായിട്ട് ഈ സിനിമയോട്? ഡെഫിനറ്റ്ലി ദ സ്റ്റോറി ലൈൻ ഇത് ഭയങ്കര ഡിഫറെന്റ് ആയിട്ട് തോന്നി എനിക്ക്. ആൻഡ് ഞാൻ ആലോചിച്ചത്, പക്ഷെ എനിക്ക് ഇതൊരു ഭയങ്കര സീരിയസ് ഒരു ഡോക്യു ഫിലിം പോലെയാണ് എനിക്ക് തോന്നിയത്. അപ്പൊ ഞാൻ ഓർത്തു ഇത് എങ്ങനെ എക്സിക്യൂട്ട് ചെയ്യും ഇവര്, ദാറ്റ് വിത്ത് സച്ച് ലിമിറ്റഡ് റിസോഴ്സസ്. ഇവരുടെ ടീം തന്നെയാണ്. നോക്കിക്കഴിഞ്ഞാൽ നമ്മളെല്ലാവരും ഇതിന്റെ ടെക്നിക്കൽ ടീമാണെങ്കിലും പ്രൊഡക്ഷൻ ടീമാണ് എല്ലാവരും. ഇറ്റ്സ് Adi and his friends, fans. So അങ്ങനെ അപ്പൊ ഞാൻ ആലോചിച്ചത് എങ്ങനെ എക്സിക്യൂട്ട് ചെയ്യുന്നുള്ളൊരു ഡൗട്ട് മാത്രമേ എനിക്കുണ്ടായിരുന്നുള്ളൂ. സ്റ്റോറി വാസ് വെരി ഇൻട്രസ്റ്റിംഗ്. അതാണ് ആദ്യം. പിന്നെന്ന് വെച്ച് കഴിഞ്ഞാൽ എന്റെ ക്യാരക്ടർ ഇതുപോലൊരു ക്യാരക്ടർ ഞാൻ മുന്നേ ചെയ്തിട്ടില്ല.
ഭയങ്കര ഇമ്പോർട്ടൻ്റ് ആയിട്ടുള്ള റോളാണ് ഫിലിമിൽ. ആൻഡ് ഇതിനകത്ത് മിനിസ്റ്ററിന്റെ മോളായിട്ടാണ്, കീർത്തന എന്നാണ് എൻ്റെ ക്യാരക്ടറിന്റെ പേര്. ആൻഡ് എനിക്ക് ആ ക്യാരക്ടറിന്റെ ആർട്ട് ഇൻ ദ ഫിലിം അത് എനിക്ക് ഒത്തിരി ഇഷ്ടപ്പെട്ടു. ആൻഡ് കുറെ ഒരു ട്രാൻസ്ഫോർമേഷൻ ഉണ്ട് ഈ ക്യാരക്ടറിന്. സോ ഇങ്ങനെ ഒരു ക്യാരക്ടർ ഞാൻ മുന്നേ ചെയ്തിട്ടില്ല. സോ ദാറ്റ് വാസ് ഓൾസോ വെരി എക്സൈറ്റിംഗ്. ആൻഡ് ദെൻ പിന്നെ നോക്കുകയാണെങ്കിൽ എല്ലാം നമ്മളെല്ലാവരും ഫ്രണ്ട്സ് ആണ്. നമ്മൾ ഒരുമിച്ച് ഒരു ഫിലിമിൽ വർക്ക് ചെയ്തിട്ടുണ്ട്, നട്ബിൾ തുണി. സോ എനിക്ക് വർക്ക് ചെയ്യാനും ഭയങ്കര ഭയങ്കര കംഫർട്ടബിൾ. ആൻഡ് ഇറ്റ് വാസ് മോർ ലൈക്ക് ഗ്രൂപ്പ് ഓഫ് ഫ്രണ്ട്സ് കമ്മിങ് ടുഗെദർ ആൻഡ് വർക്കിംഗ് ടുവേഴ്സ് ദ ഡ്രീം. അങ്ങനെയാ തോന്നിയത്. ഒരു വർക്ക് പ്രഷർ ഒന്നും ഇല്ലാതെ ഒരുപാട് എൻജോയ് ചെയ്ത് ഒരുപാട് എഫേർട്ട് എടുത്ത് സിൻസിയറായി നമ്മളെല്ലാവരും സിൻസിയറായി ചെയ്ത ഒരു ഫിലിമാണ്. സോ അതിന്റെ ഔട്ട്പുട്ടിലും കാണാനുണ്ടെന്നാണ് എനിക്ക് തോന്നിയിട്ടുള്ളത്. ആൻഡ് ഞാൻ സ്റ്റോറി കേട്ടതിൽ നിന്നും പിന്നെ ഞാൻ അതിന്റെ വിഷ്വൽസ് ഒക്കെ കണ്ടപ്പോൾ ഐ വാസ് ലൈക്ക് ഞാൻ എക്സ്പെക്ട് ചെയ്യുന്ന ഒരുപാട് മൾട്ടിപ്പിൾ ടൈംസ് ഭയങ്കര ഭംഗിയായി വന്നിട്ടുണ്ട് ഔട്ട്പുട്ട്. സോ അത് എല്ലാവർക്കും ഇഷ്ടപ്പെടും എന്ന് വിചാരിക്കുന്നു. അതുപോലെ അതിനകത്ത് ഒരുപാട് സീനിയർ ആക്ടേഴ്സ് ഒക്കെ ഉണ്ട്. നട്ടി സർ, നാസർ സർ, ഹരിഷുത്തമൻ സർ. സോ അങ്ങനെ ഒരുപാട് എക്സ്പീരിയൻസ്ഡ് ആയിട്ടുള്ള ആക്ടേഴ്സോടെ വർക്ക് ചെയ്യാൻ പറ്റി. ദാറ്റ് ഇസ് അനദർ തിങ്. അതും ഭയങ്കര നല്ല എക്സ്പീരിയൻസ് ഉണ്ട്. കുറെ കാര്യങ്ങൾ പഠിക്കാൻ പറ്റി. ആൻഡ് ഇതിന്റെ VFX വർക്ക് ഒക്കെ എല്ലാവരും ഓൾ ആദി ആൻഡ് ഹിസ് ഫ്രണ്ട്സ് ജീവ എല്ലാവരും ഒരു ടീമിലുള്ളവർ തന്നെയാണ് എല്ലാം ചെയ്തിരിക്കുന്നത്, ടെക്നിക്കൽ ഇതൊക്കെ. സോ ബട്ട് ലിമിറ്റഡ് റിസോഴ്സസ് ചെയ്യുന്നതാണെങ്കിലും എല്ലാം വളരെ നന്നായി വന്നിട്ടുണ്ട്. സോ എല്ലാവർക്കും ഇഷ്ടാവുമെന്ന് വിചാരിക്കുന്നു. ആൻഡ് സ്റ്റോറിയെ പറ്റി പറയുകയാണെങ്കിൽ ലൈക്ക് ആസ് ദേ ടോൾഡ് ഒരു ഡിഫറെന്റ് ഫിലിമാണ്. ഇപ്പൊ സാധാരണ ഒരു വാർ ഫിലിം ജോണറിന് അല്ലാതെ ഇതിന്റെ ഒരു പ്രമിസും ഇതൊക്കെ വാർ പൊളിറ്റിക്സ് ഒക്കെ ആണെങ്കിലും ultimately the messages about humanity and human relationship and all that. So ഒരു ലാംഗ്വേജ് ബാരിയർ ഒന്നും ഇല്ലാതെ എല്ലാവർക്കും ഇഷ്ടപ്പെടുന്ന ഒരു ഫിലിം ആയിരിക്കും. ആൻഡ് ആസ് ഐ സെഡ് ഇതിന്റെ ട്രെയിലറൊക്കെ കാണുമ്പോൾ നമുക്കൊരു ഒരു ഐഡിയ ഉണ്ടാവും മൈൻഡില്. ബട്ട് അതൊക്കെ കംപ്ലീറ്റ്ലി ബ്രേക്ക് ചെയ്ത് ഇറ്റ് ബി എ കംപ്ലീറ്റ്ലി ന്യൂ എക്സ്പീരിയൻസ് ഫോർ മീ എന്നാണ് എനിക്ക് തോന്നുന്നത്. തിയേറ്ററിൽ ഭയങ്കര എൻജോയ് ചെയ്ത് കാണാൻ പറ്റുന്നത് ഒരു നല്ലൊരു തിയേറ്ററിക്കൽ എക്സ്പീരിയൻസ് ആയിരിക്കും ഇത്. മ്യൂസിക് ആണെങ്കിലും ഭയങ്കര ഫ്രഷ് ആണ് ഇതിൽ. ഐ ഫെൽറ്റ് ആൻഡ് ഇറ്റ്സ് വെരി ഡിഫറെന്റ് ഫ്രം ഓൾ ദ ഫിലിംസ് ദാറ്റ് ഹി ഹാസ് ഡൺ സോ ഫാർ. മ്യൂസിക് വൈസ് ആണെങ്കിലും വിഷ്വൽസ് ആണെങ്കിലും ഇതിന്റെ ടെക്നിക്കൽ പാർട്ടാണെങ്കിലും ഈവൻ ദ ആക്ടേഴ്സ് everyone has done really well. So it'll be a really good experience watching it in theater. And then yeah, thank you Adi for giving me this film. And ellarum theater il poi kaanam 20th nu and support cheyanam. Thanks. Thank you so much and all the best. Adi, നമുക്ക് എങ്ങനെയാണ് അതിനെ അങ്ങനെ അങ്ങ് വിടാൻ പറ്റുക? രണ്ട് വരി പാട്ട് പാടാതെ. സോ അതുകൊണ്ട് പ്ലീസ് 100% பாடுறேன். என் பாட்டு கேரளால நிறைய பயங்கரமா கேட்குறாங்க. எனக்கு ரொம்ப சந்தோஷமா இருக்கு எனக்கு. அண்ட் സിംഗിൾ പർസൺ എല്ലാം ഭയങ്കര ഹിറ്റ് പോലെங்க. സോ ഞാൻ ഇവിടെ പറയണമെന്ന് വിചാരിച്ചപ്പോൾ ഇതിനു മുമ്പിൽ PT സർ എന്ന് പറയുന്ന ഒരു സിനിമ ഇവിടെ റിലീസ് ചെയ്തിരുന്നു നാട്ടില്. അപ്പം ഒരു തിയേറ്ററിലായിരുന്നു, അപ്പം പുള്ളിക്കാരൻ ഇവിടുത്തെ ഫാൻസിനെ കുറിച്ച് അറിഞ്ഞിട്ട് അവരുടെ കൂടെ ഇരുന്ന് സിനിമ കാണാൻ വേണ്ടി അവിടുന്ന് ഇവിടെ വന്ന് ആ ഒറ്റ ഷോ അതിൽ അവരുടെ കൂടെ ഇരുന്ന് കണ്ടിട്ട് പോയതാണ്. പിന്നെ പുള്ളിക്കാരൻ ഇവിടെ ഇത്രയും ഫാൻസ് ഉണ്ട് എന്നുള്ളത് പുള്ളിക്കാരൻ ഇവിടെ വരുമ്പോഴാണ് അറിയുന്നത്. അപ്പം ഹീസ് ബീങ് സെലിബ്രേറ്റഡ് ഓൾ ഓവർ. യങ്സ്റ്റേഴ്സിന് ആദ്യം എന്ന് പറയുന്ന ഒരു ഇൻസ്പിറേഷൻ നോട്ട് ആസ് എൻ ആക്ടർ, ബട്ട് പുള്ളിക്കാരൻ പറയുന്ന ഓരോ സാധനങ്ങൾ എല്ലാത്തിലും ഒരു ഭയങ്കര ഡീപ് മീനിങ് ഉണ്ടാവും. നമുക്ക് എല്ലാവർക്കും അറിയാം മറ്റേ ജല്ലിക്കെട്ട് സമയത്ത് എന്തെല്ലാം ഇഷ്യൂസ് ഉണ്ടാകുമോ, പക്ഷെ പുള്ളിക്കാരൻ ഭയങ്കര വാലിഡ് ആയിട്ടുള്ള ഒരു സാധനങ്ങൾ പറഞ്ഞത്. അപ്പം ഓൾ ദി യങ്സ്റ്റേഴ്സ് എല്ലാവരും അതിനെ റിലേറ്റ് ചെയ്യുന്നുണ്ട്. അപ്പം ഇங்கே உங்களுக்கு இன்னும் நிறைய ஃபேன்ஸ் இருக்காங்க. நெக்ஸ்ட் டைம் நீங்க கேரளால இன்னும் நிறைய ப்ரொமோஷன்ஸ் பண்ணணும், நிறைய தியேட்டர்ஸ்ல ரிலீஸ் பண்ணணும். இதுதான் என்னோட ஃபர்ஸ்ட்
டைம் கேரளாவில் வந்து ப்ரெஸ்ஸை பார்க்கறது, ஒரு ஆக்டராகவும் சரி ஒரு டைரக்டராகவும் ப்ரொடியூசராகவும் முதல் தடவையாக நான் வந்து ப்ரெஸ்ஸை பார்க்குறேன். அண்டு இது வந்து இப்போ இந்த படம் வந்து ட்ரெய்லர் வந்ததுக்கப்புறம், ஏன்னா அது நாங்களா ப்ரொடியூஸ் பண்ணியிருக்கோம். ஸோ நாங்களே, எங்களுக்கு வந்து சினிமா அது பெரிய இதெல்லாம் இல்லை, ஒரு ட்ரீம் இருந்துச்சு, இதை எப்படியா பண்ணணும்னு தோணுச்சு. ஸோ இது வரைக்கும் சினிமாவில் என்னெல்லாம் சம்பாரிச்சோமோ அதெல்லாம் எடுத்து போட்டு ஒரு பெரிய படம் எடுக்கலாம்னு முடிவு பண்ணி எடுத்துட்டோம். அண்ட் இதை எடுத்துட்டு இப்போதான் வந்து நாங்கள் வந்து கற்றுக்குறோம் எப்படி ப்ரொடியூஸ் பண்ணி, ப்ரொடியூசராக எக்ஸ்ட்ரானரியாக பண்ணிட்டோம் நம்பிக்கை எங்களுக்கு வந்துச்சு. படம் அவுட் பார்த்தோன்னே தெரிஞ்சிச்சு. அடுத்து பிஸ்னஸ்ங்கிற ஒரு விஷயம் இருக்கு, அதை இப்போதான் நாங்கள் கற்றுக்க ஆரம்பிச்சிருக்கோம். தமிழ்நாட்டில் எல்லாம் பண்ணுறோம், இப்போ கேரளாவில் வந்து ரிலீஸ் ஆனால் வந்து இதை எப்படி ப்ரமோட் பண்ணுறது, இதெல்லாம் வந்து கொஞ்சம் கொஞ்சமாக கற்றுக்குறோம். ஸோ ஃபர்ஸ்ட் படம் வந்து இந்த படத்தில் உங்கள் எல்லாரையும் வந்து பார்த்து ரீச் பண்ணிட்டேன், உங்களை எல்லாரையும் வந்து ஒரு ஹாய் சொல்லிட்டேங்கிறது எனக்கு ரொம்ப சந்தோஷமா இருக்கு. தொடர்ந்து எல்லா படத்துக்கும் வரப்ப எல்லாரையும் கூப்பிட்டு எல்லாரையும் ஃபேன்ஸ் முதல் கொண்டு எல்லாரையும் மீட் பண்ணுங்கிற ஆசையும் இருக்கு. அண்ட் லாஸ்ட் மினிட்ல இதை நாங்கள் வந்து பிளான் பண்ணோம். தேங்க்யூ வைஷாக் பிரதர், டக்குன்னு நேற்று சொன்னோம், எல்லாமே இன்னைக்கு ஆர்கனைஸ் பண்ணிட்டாங்க. நீங்களும் முடிஞ்ச அளவுக்கு எல்லாரும் வந்துட்டீங்க. அண்ட் ஒரு நல்ல தியேட்டர்ஸ்லயும் இதை ஸ்க்ரீன் பண்றதுக்காக பிக் ட்ரீம்ஸ் வந்து அவங்களும் நல்ல தியேட்டர்ஸ்ல இதை ஸ்க்ரீன் பண்றாங்க. ஸோ அந்த வகையில் எனக்கு ஒரு பயங்கர ஹாப்பினஸ், நல்லா சப்போர்ட் பண்றாங்களே அப்படின்னு. இப்பதான் எனக்கு வந்து இப்ப பார்த்தோன்னு தான் தெரியுது, ஓகே இவ்வளோ ரெஸ்பான்ஸ் இருக்கு, அப்ப இனிமே வந்து தொடர்ந்து கேரளாவில் வந்து ஒவ்வொரு படத்துக்கும் நீ வந்து உங்களை எல்லாரையும் பார்த்துடணுங்கிறது வந்து இப்ப ரொம்ப ஸ்ட்ராங்கா எனக்கு ஃபீல் ஆக ஆரம்பிக்குது. தேங்க்யூ ஃபார் யுவர் லவ் ஒவ்வொருத்தருக்கும், அண்ட் தேங்க்யூ ஃபார் யுவர் சப்போர்ட். உங்க கூட ஜாலியா ஃபன்னா இருக்கு உங்க கூட இருக்கிறப்ப. அண்ட் என்னோட பிடி சார் வந்து இப்ப கேரளால ரிலீஸ் வந்து இல்லாதப்போ ஒரு ஸ்கிரீன்ல மட்டும் ஒரு மல்டிபிளெக்ஸ்ல ஓடிட்டு இருந்துச்சு. அந்த டைம்ல இங்க இருக்கிற கேரளா ஃபேன்ஸ் கூட வந்து நான் பார்க்கணும்னு வந்து பார்த்துட்டு போனேன். போன டைம் வந்து கொஞ்சம் திருவாண்டரத்துல போய் பார்த்தோம் அந்த படத்தை. பட் இந்த டைம் வந்து த்ரூ கேரளா எல்லா இடத்துலயும் இது ரிலீஸ் ஆகுது. ஸோ படம் நல்லா பிக்காய் போயிட்டு இருக்கப்ப கண்டிப்பா வந்து என் பசங்களோட நான் வந்து இந்த படத்தை எங்கேயும் பார்த்து என்ஜாய் பண்ணுவேன். அண்ட் அதான் இது என்னன்னா, இது ஒரு ஒரு எஃபர்ட், ஒரு ஒரு கேங் ஆஃப் பாய்ஸோட எஃபர்ட். வாட் கேன் வி டூ வித் வாட் எவர் ரிசோர்ஸ் வி ஹேவ் அப்படிங்கிறத ஹவு வெல் கேன் வி டூ இட்ங்கிறதுக்கான ஒரு எஃபர்ட்டாக தான் இந்த படத்தை நாங்கள் பார்க்குறோம். ஸோ எங்ககிட்ட இருந்த எல்லா ரிசோர்ஸையும் வச்சு எப்படி ஒரு பெரிய படம் எடுக்கணுங்கிறது தான் எங்களோட ஐடியா. ஸோ அதை தான் எடுத்திருக்கோம். நீங்கள் ட்ரெய்லர் பார்த்துருப்பீங்க, விஷுவலா ஒரு பெரிய கிராண்டியர் இருக்கும், அதை விட பல மடங்கு படத்தில் ஒரு கிராண்டியர் இருக்கும். அண்ட் ஒரு இன்டென்ஸான ஒரு படம், ஒரு என்டர்டெய்னிங்காகவும் இருக்கிற, பயங்கர என்டர்டெயின்மெண்ட், பயங்கர காமெடிலாம் இருக்கு. ஸோ பார்க்குற ட்ரெய்லர் வந்து ஜஸ்ட் ஆக்ஷனாக கட் பண்ணியிருக்கோம், பட் உள்ளுக்குள்ள நிறைய என்டர்டெய்னிங் ஃபேக்டர்ஸ் இருக்கு. ஸோ இதுதான் இந்த படத்தை பற்றி நான் சொல்ல விரும்புறது. ஐ வில் சிங் ஃபார் தெம் அண்ட் மீன்வைல் ஐ வுட் ஆல்சோ லவ் டு டாக் டு யூ. ஏதாவது பேசணும்னா, யாராவது ஏதாவது கேட்கணும்னாலும் ஐ ரியலி வாண்ட் டு டாக் டு யூ கைஸ். ஏதாவது பேசணும்னா கேட்கணும்னா நீங்கள் கேட்கலாம், நான் பதில் சொல்கிறேன். என்ன எக்ஸ்பெக்ட் பண்ணலாம், என்ன வேணா நீங்கள் கேட்கலாம். ஏதாவது கேட்கணுமா உங்களுக்கு?